สวัสดีครับแม่น้อย สวัสดีครับ สวัสดีค่ะแม่น้อย ครับผม สวัสดีค่ะ เอฟซี มาหาแม่น้อยอีกครั้งหนึ่งครับท่านผู้ชมเนาะ งวดที่ผ่านมาครับ เอฟซี 60 เข้าจังๆครับ เลข 6 กับเลข 9 นี่เป็นตัวเดียวกันได้ทั้งล่างทั้งบนเพิ่นว่าครับ เอฟซี เนาะ มีโชคใหญ่เนาะครับแม่น้อยเนาะ แสดงความดีใจนำได้หลายครับ ฝันแนวใดอีกครับแม่น้อย ฝันว่าได้จับเต่า จับเต่า แม่น โอ้ เต่าก็เต่า เต่าสามตัวพุ่น เต่าสามตัว แม่น ครับผม บัดนี้เต่าสามตัวบัดมันเป็นตัวแม่เบิดซุตัว เต่าแม่ แม่น ครับ บัดนี้เต่ามันออกลูกตัวหนึ่ง ครับ ออกลูกตัวหนึ่งไปบ่ เป็นจังได๋เป็นแนว เต่าออกลูกตัวหนึ่งเป็นสี่บ่ครับ หรือจังได๋บัดนี้ เต่าออกลูกเป็นลำเบิ่งลูกมัน บ่ครับ เต่าตัวหนึ่งน่ะมันออกลูกเป็นลำลูกมันได้หกตัว อ้าว เอาทีมงานเอาปากกามาจดไว้ ออกหกตัว เดี๋ยวเด้อครับเด้อ เห็นเต่าสามตัว แม่น ตัวแม่เบิด ตัวผู้สอง ตัวแม่หนึ่ง ผู้สองแม่หนึ่ง แม่น แล้วก็ตัวแม่ออกลูกมาหกตัว หกตัว เอาครับผม จังได๋อีกครับแม่น้อย ออกลูกหกตัวนั่น พอตัวหนึ่งนั่น แม่สาม แม่สามผู้สาม แม่สามผู้สาม แม่น ครับ แม่สามผู้สาม ครับ ไปจังได๋ล่ะจังไปเจอเต่าล่ะครับแม่น้อย ไปอัน อาบน้ำ ครับ อาบน้ำในห้องน้ำ ครับ เอามีหยังมาไต่มาสามตัว สามตัว ไต่มา ไต่มาหาคน ครับ ไต่มา ไต่มา ก็บ่ไล่ไป ก็ไต่มา ไต่มา แล้วไปใส่ก็สามตัว มันย่างเข้ามาในห้องน้ำเลย ไต่มาห้องน้ำเลยสามตัวน่ะ ครับ เอาเลยเด้ บาดจังได๋สิเป็นเนี่ย ผู้สองแม่หนึ่ง ครับผม ผู้สองแม่หนึ่ง แม่น ครับ บาดนี้ผู้สองแม่หนึ่งก็เลยว่า เอ้า ตัวนี้มันคือบ่หนี ผัดสองตัวผัดหนีบัด ครับผม ผู้สองตัวผัดหนี ครับ ผัดไปเบิ่งแล้วบัด เอ้า จังได๋เป็นหยัง แม่หนึ่งผัดบ่หนีบัด ครับ ผัดไปเบิ่งลูกมันนั่น ออกแล้ว ลูกหกตัว ลูกหกตัวครับ แม่น ลูกหกตัว ผัดไปเบิ่งอันมัน ผู้สามแม่สาม ครับ เลขตัวใดล่ะแม่น้อย คันเป็นเลข สิบ่แม่นอัน 3993 บ่ล่ะ เอ้ย 3663 บ่ล่ะครับ เอฟซี สิเห็นตัว เพราะว่าเต่ามันก็สามตัว แม่น ออกมา ออกลูกมา ออกลูกมาหก หกตัว เป็น 6336 เนาะครับ แม่น เอาขามันใส่นำบ่ สี่ขาเป็นสี่ตัว เห็นเลขอยู่บ่คะ หรือว่าตีเอา ตีเอาโลด ตีเอาโลด เต่าเขาโลด บ่เห็นเลขเห็นหยังบ่ บ่ มันบ่เห็นเลขหยัง เอ้า ให้แม่น้อยตีเลขสามตัวไปฝากเอฟซีเบิ่งครับ สิตีแนวใดล่ะครับ บาดนี้ เอาลองเบิ่งครับ ตีก็สิ 684 ไปเห็นเนี้ย 684 แม่น 684 เออ 684 ครับ มาแต่ไสครับ แปด 684 มาแต่ไสบ่ฮู้ล่ะ แต่แม่น้อยเพิ่นแปลได้แนวนี้เนาะครับเนาะ แม่น 684 แต่บ่าวแอมเราต้องแปลให้เอฟซีนั่น 3663 ครับ เป็นเลขสองตัวเนาะครับเนาะ แม่น ครับ แม่น้อยแปลเป็น 684 ครับ ให้เอฟซีแปลซอยนำครับ นี่ละ คันถ้าแปลถืกก็ต้องแม่นเด้อครับ ครับ แม่น้อยของเฮา ฝันแม่นครับ เอฟซีเนาะ โอ้ย คักคักคัก จังได๋อีกครับบาดนี้ เบิดแล้วจ้ะ เบิดแล้ว แม่น มีส่ำนี่ครับ มีส่ำนี่ อ้าว ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งเนาะครับแม่น้อยเนาะ แม่น แล้วก็เลขชุดเก่าเนาะครับ เกี่ยวกับตัวงูครับ แม่น ฝันเห็นงูนี่ เป็นงูนี่ตัวเลข มันขดเป็นตัวเลขเนาะครับ งูเขียว แม่น ครับนี่ งูขดเป็นตัวเลขนี่เป็น 80 80 แปลเป็นเลขสามตัวนี่ 978 เนาะครับแม่น้อยเนาะ ครับผม งวดวันที่ 1 มิถุนายนครับ ลองเบิ่งครับ เผื่อมีโชคใหญ่ครับแม่น้อย แคปหน้าจอไว้เด้อครับ เอฟซี อันนี้มาล่าสุดเนาะครับเนาะ นี่มาล่าสุดเนาะครับแม่น้อยเนาะ 684 กับ 63 ครับ ครับผม เดี๋ยวสิให้เบิ่งอีกครั้งหนึ่ง ขอบคุณหลายๆครับแม่น้อย ขอบคุณครับ ขอบคุณ ครับ ค่ะ ครับ แม่น้อย สวัสดีครับผม ขอบคุณค่ะ ก็ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ 684 แล้วก็ 6336 ครับ คันถ้าเอฟซีแปลได้ตัวใดก็คอมเมนต์มาบอกบ่าวแอมเราทงกับทีมงานนำเนาะครับเนาะ สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาเอฟซีไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆรวยๆครับ แต่อย่าเพิ่งไปไสเอฟซี มื้อนี้บ่าวแอมเราทงมีของดีมาฝากเอฟซีครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน ค คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจัญไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ